자, 할 수 있습니다. 점수 들어갑시다. 게임을 플라이온지 자, 우리 목소리 한 번 더 모으고 출발해 보도록 하겠습니다. 이재현 하면 파이팅. 이재현. 그리고 더 큰 목소리 할 수 있어요. 다시 한번 이재현. 감사합니다. 한 번 더 이재현. 신나게 갑니다. 풍악 컴온. 삼성의 이재현. 아쉬운 거나 굉장히 박수가 필요합니다. 이재현 화이팅.
믿음에 마음을 모아서 이석규 더 큰 목소리로 이석규 다시 한번 윤청필 그라지 다시 한번 윤청필 박수 박수 Everybody put your hands 머리 위로 힘들어 자, 우리 윤정민 선생님 박수 한번 부탁드리겠습니다. 괜찮아요? 화이팅!
삼성 히어로 누구? 승리의 안타를 날려라. 제가 삼성 히어로 누구? 박수 칠 때 아이! 자, 다시 한번 우리 목소리 부탁드리겠습니다. 오늘 처음 올라왔는데 한타 기록했고요. 이번에는 홈런 한번 만들어가야죠. 이창용 하면 날려버려! 이창용! 조금 더 커야 홈런이 나오지 않을까 싶습니다. 다시 한번 이창용! 지금 목소리 그대로 한 번 더 이창용! 박수 치고 이창용 홈런! 목소리 너무 감사합니다. 다시 한번 홈런을 원하는 마음을 모아서 남자분들만 이창규! 좋았어. 자, 우리 여성 팬 여러분들만 이창규! 아주 좋았어. 다 같이 이창규! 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 아쉬웁니다. 박수를 부탁드리겠습니다. 이창규 화이팅!
SSG 랜더스 몇 번째? SSG 랜더스 지하 추후 공격 5번 타자 세컨 베이스맨 박지환